티끌 모으기 게임이라고. 이렇게 쳐줍니다. 쳐줘서 합쳐주고. 자, 이거 이렇게 눌러주면은 안되네. 국화빵은 또 이렇게. 밀지마. 밀지마요. 밀지 마세요. 여기 한 다음에 떨어지기 전에 다시 나 할 수 있어. 자, 이제 리더의 오야 뿡 이렇게 해가지고 뚱땅빵. 국화빵. 이래서 만점까지 갈 수 있는 거구나. 타기 이렇게 된 다음에 이렇게 합쳐서 this is nice.